ชีวิตคนเฮาก็อยากให้ราบรื่น คือจั่งดอกทานตะวันเนาะค่ะ ดอกทานตะวันนี่ก็สีสวย สีงาม เหมือนกับเราทำคลิป ถ้าเราทำคลิปราบรื่นไปทุกๆคลิป ผลงานที่ออกมาดี คือสิสบายเนาะค่ะ ยายขาวทองคืออยากให้มันสีสวยๆเหมือนดอกทานตะวัน ยายขันทองก็สิได้มีกำลังแรงใจเนาะค่ะ ยายขันทองบ่ท้อเด้อค่ะ ยายขันทองบ่ถอย ไหนๆก็มาถึงขั้นนี้แล้ว สู้ไปในวันข้างหน้าของตัวเอง เพื่อมีรายได้จากระบบเพิ่น พอได้มาเลี้ยงปากเลี้ยงท้องเนาะค่ะ เพราะฉะนั้น เพื่อนทุกคนทุกท่าน อย่าท้ออย่าถอยเด้อค่ะ ยายขันทองก็เป็นกำลังใจให้เจ้าเสมอเด้อ ให้มันสีเหลืองเออเฮ้อเหมือนดอกทานตะวัน ให้ประสบความสำเร็จทุกท่าน ทุกคน ทุกบ้าน ยายขันทองขอเป็นกำลังใจ สู้ไปด้วยกันเด้อค่ะพี่น้องค่ะ จับมือกันไป อย่าทิ้งกัน ไหนๆเราก็มาเป็นครีเอเตอร์ จุดประสงค์มุ่งหมายอันเดียวกัน เพื่ออยากมีรายได้แต่ของทุกเดือนเนาะค่ะ ยายขันทองก็มีคำว่าส่ำนี้ล่ะค่ะ มาเว้ากับพี่น้องทุกท่านทุกคนนะคะ บ๊ายบายค่ะ